ทางจังหวัดนครพนมค่ะ คุณผู้ชมคะ ก็มีบรรยากาศของงานสงกรานต์คือกัน เพิ่นบอกว่าจัดใหญ่แฮงค่ะ ปีนี้สงกรานต์ออนซอนถนนข้าวปุ้น เพิ่นดันเรื่องของซอฟต์พาวเวอร์กระตุ้นการท่องเที่ยวคึกคักในช่วงของปีใหม่ไทยค่ะ โดยว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนม ก็ได้เป็นประธานเปิดงานประเพณีสงกรานต์ออนซอนถนนข้าวปุ้นนครพนม พร้อมโดยหัวหน้าส่วนราชการ และก็ภาครัฐภาคเอกชน ตลอดจนพี่น้องประชาชน นักท่องเที่ยวเข้าร่วมงาน บรรยากาศก็เป็นไปอย่างคึกคัก มีการทำบุญตักบาตร รดน้ำดำหัวผู้สูงอายุ และก็มีการก่อพระเจดีย์ทราย ตบพระธาตุ สรงน้ำพระธาตุประจำวันเกิด นอกจากนี้ก็มีอุโมงค์น้ำขนาดใหญ่ ความยาวกว่า 60 เมตร มีสวนน้ำ และก็มีกิจกรรมสันทนาการที่หลากหลาย รวมทั้งขบวนแห่รถบุปผชาติ มหาสงกรานต์ที่ตระการตานะคะ นี่ที่เห็นอยู่ตอนนี้เพิ่นก็มีการเล่นเวฟนำค่ะ คุณผู้ชมคะ แต่งกายด้วยสีสันสวยงาม เป็นการยลโฉมเรื่องของนางสงกรานต์นครพนมปี 2569 สร้างสีสันและก็ความประทับใจให้กับผู้มาร่วมงานเป็นอย่างยิ่งกันเลยทีเดียวค่ะ แต่งตัวด้วยชุดสีสันและก็ห่มสไบออกมาเล่นสงกรานต์กันค่ะ